ధరణి ఫాస్ట్ ఫుడ్ సెంటర్. హలో ఫుడీస్, వెల్కమ్ టు మై ఫుడ్ బ్లాగ్స్. గాయస్, ఈరోజు వచ్చేసి మనం అయితే మాత్రం గరుడి బ్రిడ్జి కింద అయితే ధరణి ఫాస్ట్ ఫుడ్ సెంటర్కి అయితే వచ్చేసాం అనమాట. అన్నయ్య అయితే చికెన్ నూడిల్స్ అయితే చెప్పాను. నేను వచ్చేసి అన్నయ్య అయితే హాఫ్ అన్ అవర్ అయితే పడుతున్నాడు. ఈలో పక్కన షాప్లో మిక్చర్ అయితే తీసుకున్నాను. మిక్చర్ అయితే టేస్ట్ చేశాను అనమాట. మిక్చర్ వచ్చేసరికి టేస్ట్ అయితే మాత్రం భయ్య సూపర్గా ఉంది. భయ్య, మీరైతే నా వీడియోస్ చాలా వరకు చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు, లైక్ చేయట్లేదు, షేర్ చేయట్లేదు. దయచేసి లైక్, షేర్, సబ్స్క్రైబ్ చేసేయండి భయ్య. వీడియోస్ అయితే కొద్దిగా లేట్గా వస్తున్నాయి, ఏమనుకోకండి. కొద్దిగా ఊర్లో నెట్వర్క్ ఇష్యూస్ ఉండడం వల్ల వీడియో అప్లోడ్ చేయలేకపోతున్నాను. నూడిల్స్ అయితే రెడీ అయితే అవుతున్నాయి అనమాట. నూడిల్స్ అయితే తెచ్చి ఇచ్చేసాడనమాట భయ్య. టేస్ట్ అయితే చేశాను. నూడిల్స్ టేస్ట్ వచ్చేసరికి సూపర్గా ఉంది. వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ టు మహేష్ కుటి బ్లాగ్స్.